గడిచిన 24 గంటల సమయంలో అగ్రరాజ్యం అమెరికాలో భయాందోళన పరిస్థితులు నెలకొన్నాయి. అమెరికాలోని కాలిఫోర్నియాలో భూకంపం వచ్చి అక్కడ ప్రజలు ఉక్కిరిబిక్కిరి. ఈ ఘటన ఆగస్టు 6-7 తారీఖుల్లో జరగగా దాదాపు 12 గంటల్లో 50 సార్లు కంటే ఎక్కువగా భూకంపం వచ్చినట్లుగా తెలుస్తోంది. ఈ మేరకు అమెరికా డిజాస్టర్ రెస్పాన్స్ టీం, రెస్క్యూ ఎమర్జెన్సీ టీంలు ముందు జాగ్రత్త ప్రక్రియను చేపట్టారు. మంగళవారం రాత్రి లాస్ ఏంజల్స్ కు నార్త్ వెస్ట్ లో భూకంపం సంభవించింది. అయితే ఈ భూకంపంలో ఎటువంటి ప్రాణ ఆస్తి నష్టం జరిగినట్లుగా సమాచారం అయితే లేదు. ఈ మేరకు అందరూ సురక్షితంగా ఉన్నట్లు అమెరికా జియోలాజికల్ సర్వే దీనిపై ప్రకటన చేసింది. కాగా ఈ భూకంపం రిక్టర్ స్కేలుపై 5.2 తీవ్రతతో భూమి కంపించినట్లుగా చెప్పింది. రాత్రి 9:09 భూమి కంపించిందని పేర్కొంది. కెన్ కౌంటీలోని మెట్లర్ వద్ద భూకంప కేంద్రం ఉన్నట్లు అధికారులు చెప్పారు. లాస్ ఏంజల్స్ తో పాటు ఇతర ప్రాంతాల్లో ఏమైనా నష్టం జరిగిందా లేదా అన్న కోణంలో ప్రస్తుతం జియోలాజికల్ సర్వే డిపార్ట్మెంట్ డిజాస్టర్ రెస్పాన్స్ టీం సహాయంతో చెక్ చేస్తున్నారు. లాస్ ఏంజల్స్ డాజర్స్, ఫిలడెల్ఫియా ఫిల్లిస్ జట్ల మధ్య బేస్బాల్ మ్యాచ్ జరుగుతున్న సమయంలో స్టేడియంలో భూ ప్రకంపనలు నమోదయ్యాయి. కానీ ప్రేక్షకులు మాత్రం చలించలేదు. భూకంప ప్రాంతంలో తనిఖీ చేపట్టనున్నట్లు కెన్ కౌంటీ ఫైర్ డిపార్ట్మెంట్ వెల్లడించింది. గడిచిన 12 గంటల వ్యవధిలోనే 20 మైళ్ల రేడియస్ లో 5.2 మాగ్నిట్యూడ్ తో దాదాపు 57 భూకంపాలు సంభవించినట్లు యునైటెడ్ స్టేట్స్ జియోలాజికల్ సర్వే గుర్తించింది. అలాగే కాలిఫోర్నియాలోని పలు ప్రాంతాలు చిన్నపాటి తీవ్రతతో రిక్టర్ స్కేల్లో భూకంపాలు కూడా నమోదైనట్లుగా తెలిపారు. ఈ చిన్నపాటి ప్రకంపనలు బుధవారం ఉదయం 12:10 సమయంలో 2.6 నుండి 4.5 మాగ్నిట్యూడ్ మధ్య వేర్వేరు ప్రాంతాల్లో వచ్చినట్టు అధికారులు నిర్ధారించారు. కాగా 5.2 తీవ్రతతో వచ్చిన మెయిన్ భూకంపం అనంతరం 4.5 తీవ్రతతో దాదాపు 45 సెకండ్ల వరకు బలమైన షాక్ సీక్వెన్స్ వచ్చినట్లుగా భూకంప శాస్త్రవేత్తలు తెలిపారు. ఇప్పటి వరకు ఎలాంటి ప్రాణ నష్టం లేదా ఆస్తి నష్టం లేదని అధికారులు వెల్లడించారు.